সুলাইমান ইবনে ইয়াসার রহমতুল্লাহি আলাইহি তাম্বুর ভিতরে অবস্থান গরের। ওই সুন্দরী রূপসী যুবতী মহিলা বাআদ্দিত্তুন আত ঢুকাই দিয়েরে, যেত্তে নাকি আত দিয়ে ভিতরে আত ঢুকাই দিয়ে, সুলাইমান ইবনে ইয়াসার রহমতুল্লাহি আলাইহি ফথমে টিঁয়া দিয়ে ন লর, রুটি দিয়ে ন লর, পরবর্তী মাইয়াফুয়া ইবা হঅদ্দে, ও সুলাইমান ইবনে ইয়াসার, আঁই অনর হাঁছে হানার লাই আইস্যি দে নয়, টাকার লাই আইস্যি দে নয়। একজন যুবতী মহিলা একজন যুবকর হাঁছে যেই জিনিস্যান চায়, যৌন চাহিদা মিটাইবল্লাই, নাফরমানি গরিবল্লাই তোঁয়ার হাঁছে আইস্যি দে। এই প্রস্তাব ফুননর সাথে সাথে সুলাইমান ইবনে ইয়াসার রহমতুল্লাহি আলাইহির চোগদি ফানি বাইর অওয়া শুরু, এমন ভাবে হান্নাহাটি গরের, হাইনতে হাইনতে সুলাইমান ইবনে ইয়াসারত্তুন ঘুম আই গিয়ই, মাইয়াফুয়া ইবা দেইয়েরে শরম ফাইয়েরে আই গিয়ই। ঘুমর মইধ্যে সুলাইমান ইবনে ইয়াসারে স্বপ্নত দেহেদ্দে আল্লার পয়গম্বর হযরতে ইব্রাহিম আলাইহিস সালাতু ওয়াস সালামরে। হযরতে ইব্রাহিম আলাইহিস সালাতু ওয়াস সালাম স্বপ্নর মইধ্যে, ঘুমর অবস্থার মইধ্যে স্বপ্নযোগে সুলাইমান ইবনে ইয়াসাররে হঅদ্দে, ও সুলাইমান ইবনে ইয়াসার, আজিয়া তুঁই এমন এক্কান হাজ গরিয়েরে দেহাইয়ো, দৃষ্টান্ত দেহাইয়ো, যেই হাজসান অনেক বছর আগে আল্লার একজন পয়গম্বর হযরতে ইউসুফ আলাইহিস সালামে গরগিল। সুবহানাল্লাহ। চোগর ফানির এন দাম। আঁরা যেন গরি আঁসির, এডে যত বেশি আঁইস্যো, ওডে তত বেশি হাঁদা ফরিবো। এডে যত বেশি হাঁদিবে, ওডে তত বেশি আঁসিত ফারিবে আখেরাতর মইধ্যে। এতল্লাই ইমানদার হয় দে হারে, যিবার দিলর ভিতর আল্লার বড়ত্ব, আল্লার আজমত জালালর, আল্লার বড়ত্বর এমন বিশ্বাস আছে দে, হনো এক্কান নাফরমানি গরের, আতিক্কা আল্লার ইয়াদ আইস্যে মত্তর, সাথে সাথে ইয়ান ছাড়ি দিয়ে, আল্লারে ডরাই। ইয়ান অইলদে প্রকৃত ইমানদারর প্রথম নম্বর গুণ। وَإِذَا تُلِيَتْ عَلَيْهِمْ آيَاتُهُ زَادَتْهُمْ إِيمَانًا। প্রকৃত ইমানদারর 2 নম্বর গুণ অইয়্যেদে, ইতারার সামনে যেত্তে কোরআন শরীফর আয়াতসমূহ তেলাওয়াত গরা যায়, ইতারার ইমানর কাইফিয়ত বাড়ি যায়গই। ইমান বাড়ে মানি, যেই যেই জিনিসর উঅর ইমান আনা ফরে, এডে বাড়ে দে ন। ইমান ইবা বাড়ে হমে, ইয়ান লইয়েরে উলামা অলর মাঝখানে মতবিরোধ আছে। ইমান বাড়ে হমে ইন লই। কিন্তু কোরআন শরীফত যত জাগাত মইধ্যে ইমান বাড়ে হইয়্যে, ইমান বাড়ন মানি মানুষ ইবার ইমানর কাইফিয়ত বাড়ে দে। যেনে কি অনরা ইসলাহি মাহফিল উপলক্ষে বেগ্গুন এডে মসজিদর ভিতরে আছো। এডে যেদ্দুর অনর ইমানর হালত, বাজারত গেলে এদ্দুর ইমানর অবস্থা থাইবো না? ন থাইবো। আর এডে যেইল্লা বাজারত এইল্লা অইলে এডিয়ার দাম কি? সাহাবায়ে কেরাম অলর মইধ্যে হযরতে হানজালা রাদিয়াল্লাহু আনহু এক সময় হঅদ্দে, "নাফাকা হানজালা।" হানজালা হঅদ্দে মুনাফেক অই গিয়ে, অথচ ইবা আল্লার রসুলর একজন সাহাবী। তো হঅদ্দে কেনে মুনাফেক অইয়্যে দে? হঅদ্দে আঁই রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর সামনে থাইলে আঁর ইমান আমলর যে এক্কান পাওয়ার থাহে, ইয়ান হঅদ্দে এত্তুন বাইর অইলে আর ন থাহে। তো এডে এক ডইল্লা, এডে এক ডইল্লা, ইবারে হঅদ্দে এরে মুনাফেক। রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর হাঁছে আইস্যে। হঅদ্দে, "হুজুর, আঁই মুনাফেক অই গিয়ি।" কেনে? হঅদ্দে, অনর সামনে থাইলে আঁর ইমান আমলর যে এক্কান পরিবেশ থাহে, অবস্থান থাহে, বাইরে গেলে ইয়ান, ঘরত গেলে আর ন থাহে। তো রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম হঅদ্দে, এডে যিয়ান থাহে ইয়ান ঘরত থাইলে এডিয়ার দাম কি? ইয়ান তো স্বাভাবিক। এতল্লাই ইমান বাড়ন মানি কাইফিয়ত বাড়ন। সাধারণত আল্লামা আলুসি আল বাগদাদি রহিমাহুল্লাহ ইমান বাড়ন হমন সম্পর্কে তিন্নান হতা হইয়্যে। এক্কান হইয়্যে দে নবী অলর যিন ইমান, إن إيمان الأنبياء يزيد ولا ينقص। নবী অলর যিন ইমান আছে, ইন বাড়াতেই থাহে, ন হমে। وإن إيمان الملائكة لا يزيد ولا ينقص। ফেরেশতা অলর যিন ইমান, ইন ন বাড়ে, ন হমে। وإن إيمان عامة الناس يزيد وينقص। আর আঁরা যারা সাধারণ মানুষ আছি, আঁরার ইমান জাগায় জাগায় বাড়ে, আবার অনেক জাগাত গেলে ইমান হমি যায়গই। তইলে যেঁত্তে ইমানদার কোরআন শরীফর আয়াত যেঁত্তে ইবার সামনে তেলাওয়াত গরিবো, কাইফিয়তে ইমান বাড়ি যাইবো, ইমানর কাইফিয়ত বাড়ি যাইবো। ইয়ান অইলদে ইমানদার, প্রকৃত ইমানদারর 2 নম্বর গুণ। 3 নম্বর, وعلى ربهم يتوكلون। প্রকৃত ইমানদার যারা, তারা শুধুমাত্র ভরসা গরে দে হার উঅর? ও মাতন না, হার উঅর? এহনো ন বুঝর দে না, মাতন না? তুমি বুঝর না চিটিঙ্গা হতা? নাকি আমি তুমি অতএব সুতরাং যদি হওয়া পড়িবো না? এদ্দুর বুঝা যার না? উগ্গা অইয়ে দে يتوكلون على ربهم। আর উগ্গা অইয়ে দে وعلى ربهم يتوكلون। বেশ কম আছে? উগ্গা অইয়ে দে يتوكلون على ربهم, অর্থাৎ আল্লাহর উঅর ভরসা গরে। ইবার মানি। আর উগ্গা অইয়ে দে وعلى ربهم يتوكلون, কেবলমাত্র আল্লাহর উঅরেই ভরসা গরে। দুনুয়ার মইধ্যে বেশ কম আছে। نعبد إياك، إياك نعبد, বেশ কম আছে। تقديم ما حقه التأخير يفيد الحصر والاختصاص. تقديم ما حقه التأخير يفيد الحصر. অর্থাৎ يتوكلون على ربهم মানি আল্লাহর উঅর ভরসা গরে। হঁত্তে? সুযোগে ফাইলে, সুবিধা অইলে। বেকুয়াইশ অইলে মত্তর ভরসা ইয়ান যাগই দে ভারতর উঅর। এক্কা গরি বেকুয়াইশ অইলে ইয়ান যাগই দে টিঁয়ার উঅর, ইয়ান যাগই দে গাড়ির উঅর, ইয়ান যাগই দে গাইরুল্লাহর উঅর। এইল্লা ন। প্রকৃত ইমানদার হারে হয়? وعلى ربهم يتوكلون, جو اللہ ہی پر بھروسہ کرتے ہیں۔ যারা কেবলমাত্র আল্লাহর উঅরেই ভরসা গরে। যারা আল্লাহর উঅর ভরসা গরে, ইতারাল্লা আল্লাহ যথেষ্ট। ومن يتوكل على الله فهو حسبه. ومن يتوكل على الله فهو حسبه. আচ্ছা, অনে হন চাই, মুসা আলাইহিস সালামরে আল্লায় লোহিত সাগরত্তুন ফার গরাইয়েরে ওকুলে লই গিয়্যই, ফেরাউনরে ডুবাই মারি ফেলাইয়ে। জাগা হউয়ান? তো একই জাগা, মুসারে ফার গরাই লই গিয়্যই, ফেরাউনরে ডুবাই মারি ফেলাইয়ে। হারন কি? হয়তো মুসা আলাইহিস সালামর ভরসা আছিল দে রাস্তার উঅর ন, আল্লাহর উঅর। আর ফেরাউনে যে দলবল লইয়েরে লোহিত সাগরর সামনে আইস্যে, আইয়েরে দেহেদ্দে ও মারে কি সুন্দর রাস্তা। ফেরাউনে হদ্দে, চাই, আঁর আমলত এত সুন্দর টেনেল অইয়ে দে, আঁরে এক্কা উদ্বোধনল্লা ন ডাহো। টেনেলে হদ্দে, বইন ফুত, তরে তোয়াইদ্দে বউত দিন অই, এডে ভিতরে আয়। মুসা আলাইহিস সালামরে রাস্তা যিভাবে ফার গরাইয়ে, একই রাস্তাত ফেরাউনরে ডুবাইয়ে। কিয়া? হদ্দে মুসা আলাইহিস সালামে ভরসা গরিয়ে দে হার উঅর, ফেরাউনে ভরসা গরিয়ে দে। ومن يتوكل على الله فهو حسبه। যারা আল্লাহর উঅর ভরসা গরে, আল্লাহই তারাল্লা যথেষ্ট অই যায়। সুবহানাল্লাহ। আচ্ছা, মুসা আলাইহিস সালামরে যেঁত্তে মায় সাগরর মইধ্যে ভাসাই দিয়ে, গাছর উগ্গা বক্স বানাইয়েরে। তফসিরর কিতাবত আছে তো, কোরআন শরীফত আছে তো। أن اقذفيه في التابوت فاقذفيه في اليم فليلقه اليم بالساحل يأخذه عدو لي وعدو له وألقيت عليك محبة مني ولتصنع على عيني। মুসা আলাইহিস সালামরে যে অবস্থাত মায় উগ্গা গাছর বক্স বানাইয়েরে সাগরত ভাসাই দিয়ে ফেরাউনর ডরে। আচ্ছা, গাছর বক্স ইবা যদি এরে ভারী জিনিস দিয়েরে সাগরত ফেলাইলে ডুবি যনর হতা ন না? অথবা তক্তার ফাঁকদি যিবা ছিদ্র আছে, ইবাদি ফানি ঢুকনর হতা ন না? ঢুকে না? তো মুসা আলাইহিস সালাম মানা গরি দিয়ে ফানিরে, এই ফানি ন ঢুকি যান, হইছে না? মাতিবার শক্তি আছে নি মুসা আলাইহিস সালাম? এমন একজন দুর্বল, একেবারে ছোড, একেবারে নিজে হনো কিছু হইত ন ফারের, শুধু আত ঠেং লারের, এদ্দুর নিজস্ব আছে। এইল্লা উগ্গা দুর্বল মুসা আলাইহিস সালামরে গাছর উগ্গা বক্সর ভিতরে ফানি ন ঢুকে ফান ভাসাই ভাসাইয়েরে একেবারে ওই ফেরাউনর ঘর ফইজ্জন্ত লই গিয়্যই দে, ডুবাইয়ে না? আর ফেরাউনরে ডুবাইতে ফেরাউন দুর্বল না সবল? আমার কেন সবল না? পুলিশ, সেনাবাহিনী, দলীয় লিডার হয় দে, ক্যাডার হয় দে, ইন বেগ্গুন ফেরাউনর পক্ষে ন, বেগ্গুন ফুয়ারা আছে দে ন, অস্ত্র শস্ত্র বেগ্গিন আছে দে ন, এরফরও ফেরাউনরে ডুবার মুসা আলাইহিস সালামরে আল্লায় সহযোগিতা গরি, রহমত গরি, দয়া গরিয়েরে ন ডুবার। হারন কি? মানে যারা আল্লার উঅর ভরসা গরে, আল্লাহ তারার লাই বুলি কি অই যায়গই? যথেষ্ট অই যায়গই। সুবহানাল্লাহ। تکیہ کم کن خواجہ بر کردار خویش۔ تکیہ کم کن خواجہ بر کردار خویش، دل بنه بر رحمت جبار خویش۔ এতল্লা যারা প্রকৃত মুমিন, ইতারা ভরসা গরে দে হার উঅর? তাওয়াক্কুল গরে দে হার উঅর? তাওয়াক্কুল মানে সাধ্য অনুযায়ী আসবাব, সামান, সরঞ্জাম, নিজর সাধ্য অনুযায়ী সরঞ্জাম, আসবাব ইনরে গ্রহণ গরি আল্লার উঅর ভরসা গরন, তার নাম তাওয়াক্কুল, তার নাম। হনো প্রকারর আসবাব গ্রহণ ন গরে, এনে আল্লার উঅর ভরসা গরি বই থাইক্কে, ইবারে হয় দে তাআত্তুল, ইবারে হয় দে কি? তাআত্তুল। আর উগ্গা অইয়ে দে আসবাব যিন আছে, ইনর উঅর ভরসা গরি গিয়ে, ইবারে হয় দে তাকাব্বুর, ইবারে হয় দে কি? তাইলে তিন্নো শব্দ এক। উগ্গারে হয় দে তাওয়াক্কুল, আর উগ্গারে হয় দে তাআত্তুল, আর উগ্গারে হয় দে তাকাব্বুর। প্রকৃত ইমানদার তাআত্তুলও ন গরে, তাকাব্বুরও ন গরে। প্রকৃত ইমানদার তারা যারা তাওয়াক্কুল গরে। যারা কি গরে? তাওয়াক্কুল মানে আঁই ফুস মাইস্যা শীতত সুইটারও কিন্নি, আজি রুমালও কিন্নি, হান্ডুফিও বেড়াই, ঘরর ভিতরে দরজা বাঁধি বই থাইক্কি, যিন আঁই সামান আছে, শীত মানাইবার যিন সামান আছে, ইন গ্রহণ গরি, ঘরর ভিতরে বই, এবার হইদ্দে আল্লাহ আঁরে বাঁচাইবো ঠান্ডাত্তুন। ইবারে হয় দে তাওয়াক্কুল, ইবারে হয় দে কি? সামান আছে, ন থাইলে এক হতা, মজবুরি ইবা ভিন্ন হতা। সামান আছে, শীতর হসর আছে, ইতে কেন কি? শুধু এক্কান লুঙ্গি ফিঁদি উইজ্জেগা, ফুস মাইস্যা শীতত, ওই রাস্তাত যাইয়েরে বই থাইক্কে, ও আল্লাহ এক্কা ঠান্ডাত্তু বাঁচা। ইবা তাওয়াক্কুল ন, ইবারে হয় দে তাআত্তুল, ইবারে হয় দে কি? তাআত্তুল। সামান, সরঞ্জাম, সাধ্যর ভিতরে সরঞ্জাম থাহা সত্ত্বেও সরঞ্জাম ইন গ্রহণ ন গরিয়েরে আল্লার উঅর ভরসা গরন, ইবারে হয় দে তাআত্তুল। আর উগ্গা অইয়ে দে সামান আছে, কিন্তু বাঁচাইবো দে হনে? সামান ইনে। কারুইন্না ন? কারুইন্নারে হদ্দে أحسن كما أحسن الله إليك। আল্লায় তোরে দিয়ে, তুই মাইনষরে দিয়েরে এহসান গর। হদ্দে আল্লায় কি দিয়ে দে? নাউজুবিল্লাহ। হদ্দে তোরে এদিক্কিন ইন বেগ্গিন আল্লায় দিয়ে দে। হদ্দে إنما أوتيته على علم عندي। ইন হদ্দে আঁর যোগ্যতায় আঁই ফাইয়্যি দে। তোঁয়ার যোগ্যতায় তুঁই ফাইয়্যো দে। তাইলে মানুষর সবচেয়ে বড় এক্কান নিমক হারামি অইয়ে দে, ক্ষমতা হ, টিঁয়া হ, ফদ হ, আল্লায় দিয়ে দে ইয়ান ফইলে সাতত ভুলি যাগই। ইতে মনে গরে দে ইতে লবিং গরিয়েরে ফাইয়্যে। ইতে লবিং গরিয়েরে ফাইয়্যে। জনগণে দিয়ে, এন মনে গরে। যারাত্তুন দিলত এ হতা বিশ্বাস থাইবো দে, আঁরে জনগণে দিয়ে দে ক্ষমতা ইয়ান, ক্ষমতার মালিক অইয়ে দে জনগণ। আল্লায় বলে ইতারারে জনগণর আতে জুতার বাড়ি হাবাইবো। জনগণে কি দে? ইতে হত্তু আর তোরে দে। ফকিহ আবুল লাইস সমরকন্দি রহমতুল্লাহি আলাইহি লেহেদ্দে, আল্লায় মানুষরে ক্ষমতাবান বানায় দে কিয়ল্লা? ইয়া জুনিয়া ব্যানার ট্যানার টাঙের, ন দেহন নে? রাস্তাত লাল গরি ফেলে, শুভেচ্ছা, ঈদ মুবারক, ফলানা, দশানা আইলে ন হন নে? ইতে কি গইত্তো চাদ্দে, সামনে ভোট উঠাইবো দে, ইতে নেতা অইতো চায়। ইতে হদ্দে জনগণ যিক্কা হয় আঁই ইক্কা। জনগণে চাইলে ফাইবো দে। ওই আল্লার উঅর বিশ্বাস যিয়ান আছে, ইয়ান ইতাত্তু নাই। ক্ষমতাত বুয়া গরাই দে হনে? আল্লায়। ইয়ানর প্রমাণ কি? ক্ষমতা যে আল্লায় দে, ইয়ানর প্রমাণ কি? ইয়ানর প্রমাণ অইয়ে দে, অ বন্দা তুঁই চঅ, তুঁই মনে গরি গেইলা দে, তোঁয়ার পক্ষে মানুষ বেশ আছে, ভোটার বেশি, জনসমর্থন বেশি, প্রশাসন তোঁয়ার পক্ষে, সমস্ত মিডিয়া তোঁয়ার পক্ষে, তুঁই মনে গরি গেইলা দে, তুঁই টিকি যাইবা গই, মনে গরি গেইতে ন নে? ন মাতর। মনে গরি গেইলে। কিন্তু আঁই তুই দুনিয়াত যনর ফর অইতে তোরে এ হতানর সবক দিয়ি দে, সইঞ্জা বেশ অইলে টিকে দে নয়, শক্তিশালী বেশ অইলে টিকে দে নয়, আল্লায় টিকাইলে টিকে দে, তুই ন বুঝস। জান নাকি? মানুষর গালর ভিতর দাঁত হবো? গনা ফরিবো ন, এনে হঅ না। 32। দরো নে নরম? দরো। শক্ত আরি? শক্ত। জিব্বা হওয়ান? শক্ত নাকি নরম? মরিবে, মারা যাইবার আগে, এন্তেকালর আগে, দাঁত ফরে নে জিব্বা ফরে? কিয়া? জিব্বা হডে ফরে দে? কি ফরে দে? কি রে? আল্লাহ হদ্দে, বন্দা, তুই মনে গরিস যে তোর পক্ষে জনসমর্থন বেশ, তাইলে টিকি যাবি গই 41 সাল। তুই মনে গরিলি দে সমস্ত মিডিয়া বেগ্গুন তোর পক্ষে, তাইলে টিকি যাবি গই। তুই মনে গরিলি দে শক্তি বেশ, তাইলে টিকি যাবি গই। কিন্তু দুনিয়াত আইয়নর সাথে সাথে আঁই তোরে এই সবক দিয়ি দে, তোর গালো যুদি চা, 32 দাঁত, সংখ্যায়ও বেশি, আবার শক্তিশালীও বেশি, জিব্বা সংখ্যায়ও হম, আবার দুর্বল নরম। মারা যাইবার আগে দাঁত বেগ্গুন আঁই ফেলাই দি, জিব্বা ইয়ানরে আপনা জাগাত রাহি দি। অ বন্দা, তোরে এই মেসেজসান দিলাম দে, ক্ষমতার মালিক অইয়্যে দে, ক্ষমতার উঅর ঠিকানি যিয়ান আছে ইয়ান, সংখ্যায় বেশ অইলে টিকে দে নয়, শক্তি বেশ তাইলে লাস্টিং গরে দে নয়। আল্লায় যারে টিকায় ইবা টিকিত ফারে দে, সুবহানাল্লাহ। قادر قدرت داری بر کمال، قادر قدرت داری بر کمال، أنت حسبي أنت ربي ذو الجلال। এতল্লাই ভরসা জনগণর উঅর ন, ভরসা ভোটর উঅর ন, ভরসা ভারতর উঅর ন, ভরসা জাতে জাতে সংঘর্ষ বাজাই দে জাতিসংঘর উঅর নয়, ভরসা কেবলমাত্র হার উঅর? ইমানদার হয় দে ইবারে। তইলে তাওয়াক্কুল মানি যথাসাধ্য সরঞ্জাম গ্রহণ গরি আল্লাহর উঅর ভরসা গরে, তার নাম। সরঞ্জাম গ্রহণই ন গরে, এনে আল্লাহর উঅর ভরসা গরে, তার নাম তাআত্তুল। সরঞ্জাম যিন আছে, ইনর উঅর ভরসা গরি গিয়ে, তার নাম তাকাব্বুর। তইলে ইমানদার যারা আছে, ইতারা তাআত্তুলও ন গরে, তাকাব্বুরও ন গরে, গরে দে কি? তাওয়াক্কুল। ইমানদারর 3 নম্বর বৈশিষ্ট্য অইয়্যে দে, وعلى ربهم يتوكلون। ইতারা কেবলমাত্র আল্লাহর উঅরেই ভরসা গরে, তাওয়াক্কুল গরে, তাকাব্বুর ন গরে। যেইল্লা নাকি কারুইন্নারে হদ্দে, أحسن كما أحسن الله إليك। আল্লায় তোরে দিয়ে সম্পদ, ইন আল্লাহর রাস্তার মইধ্যে বিয়াই গর। ইতে হদ্দে, إنما أوتيته على علم عندي। তো আল্লায় গরি কি? فخسفنا به وبداره الأرض। কারুইন্না সহ ইতার সমস্ত সম্পদ বেগ্গিন মেডির মইধ্যে আল্লায় ধসাই দিয়ে। কিয়া? হদ্দে এদিন সম্পদ মেডির ভিতর ঢুকাই ফেলি দে, ই রাইলে বউত মাইনষে হাই ন ফাইত্তো নে? না। মুসা আলাইহিস সালামে যেত্তে বদদোয়া গরি গিয়ে, ইতার সমস্ত ইতার সম্পদ সহ ঢুকাই ফেলি দে কিয়ল্লাই? আতিক্কা হনে গিয়ে মুসা আলাইহিস সালামরে এই ইলজাম দে বুলি। হদ্দে ইবা মুসা আলাইহিস সালামে কেন কারুইন্নার সম্পদ ইনল্লা বদদোয়া গরি দে হনে? আল্লায় নবীরে, নবী অলরে এই সমস্ত ইলজামাত ইনত্তুন বাঁচাইবল্লা বুলিয়েরে কারুইন্নার সম্পদ সহ মাটির নিচে ঢুকাই দিয়ে। এতল্লা তাকাব্বুর ইয়ান ইমানদারর বৈশিষ্ট্য নয়, তাআত্তুল ইয়ানও ইমানদারর বৈশিষ্ট্য নয়। ইমানদারর বৈশিষ্ট্য অইয়্যে দে وعلى ربهم يتوكلون, ভরসা কেবলমাত্র হার উঅর গরিবো? রেজা বিল কাজা সবসে মজা। রেজা বিল কাজা সবসে মজা। আল্লাহর ফায়সালার উঅর সন্তুষ্ট থাহন, ইয়াত্তুন মজার জিনিস পৃথিবীত আর নাই। ইয়াত্তুন মজার জিনিস পৃথিবীত আর নাই। পটিয়ার বোয়ালি সাহেব হুজুর রহমতুল্লাহ আলাইহি আছইন দে, নাম তো শুইন্নো। মুফতি সাহেব হুজুর রহমতুল্লাহ আলাইহির খলিফা। তো বোয়ালি হুজুর রহমতুল্লাহ আলাইহির হাছে বলে পটিয়া মাদ্রাসাত এক সময় বেশি ঝড় ফরি গিয়ে দে, মাঠত ফানি উডি, রুমে রুমে ফানি ঢুকিবার অত্তই। তো দরজার মইধ্যে ফুট দিয়েরে ফানি বন্ধ গরি, রুমর ভিতরে ফানি ন ঢুকে ফান। ঝড় ফরাত আছে। ফানি আসমানত্তুন বৃষ্টি ফরের, ঝড়। নিয়ামত নে কিয়ামত? নিয়ামত হদ্দে। ইয়া, কাদিয়ানি নাম শুইন্নো না? কাদিয়ানি, মির্জা গোলাম আহমদ কাদিয়ানি। এই কাদিয়ানির পক্ষে যেদুন মাইনষে হাজ গরে, ইতারার ফইলা উগ্গা আকলি দলিল অইয়্যে দে। ইতারা মানুষ অলরে হইবো তো কি? ওয়া, নবুয়ত ইয়ান নিয়ামত নাকি আজাব? নিয়ামত বন্ধ অই গেলে ভালা নাকি চালু থাইলে ভালা? কি চালু থাকা দে? তো মাইনষে হইবো তো চালু থাইলে ভালা। তো ঠিক আছে, নবুয়ত বন্ধ অইতো, কাদিয়ানি লই আবার চালু অইয়্যে। তুই তো আর হওয়া ফরিবো তো ফানি নিয়ামত না আজাব ইয়ান হ। ফানি নিয়ামত নাকি আজাব? তুই কি হইবো? নিয়ামতও হই ন ফারের, ডুবাই মারি ফেলাইলে। আজাবও হই ন ফারের, না হাই মরি গেলে। ঝামেলাত ন অলিয়া? তো কি হওয়া ফরিবো? নিয়ামতও আজাবও। নিয়ামত হতে যেতক্ষণ নাকর নিচে থাহে, এতক্ষণ নিয়ামত, নাকর উঅর উডি গেলে অই কিয়ামত। ফানি নিয়ামত দে হতন? যেতন নাকর নিচে থাহে ততক্ষণ নিয়ামত। নাকর উঅর উডি ডুবি গেলে এত্তে কিয়ামত। ঝড় ফরের, বৃষ্টি ফরের, কেমাকেমি নাই। মাঠ ফুরাইয়েরে মাদ্রাসার রুমর ভিতরে ফানি ঢুকাইতে অইছে আর বান দিয়ে। হদুনে গেইয়্যে দে বোয়ালি হুজুরর হাছে, এক্কা দোয়া গরিবল্লা বৃষ্টি বন্ধ অই যাগই। তো বোয়ালি হুজুরে যে হদ্দে এক্কা দোয়া গরন না, বৃষ্টি ন দে ফান, ঝড় ন অয় ফান, বন্ধ অই যাগই ফান। তো বোয়ালি হুজুরে হদ্দে ওয়া, ইন আল্লার নিয়ামত, ইন বন্ধ গরিবল্লা কেনে দোয়া গরি? হর রুমত ফানি ঢুকের কে দে, বান দিয়ে দে ন দেহন না? হদ্দে আরো ভালা ন অইয়্যে, আগে উজু বানাইতে বারে যা ফইত্তো, ইয়া উজু বানাইতে বারে যা ন ফইত্তো। দেখিও নি? وہی ہے اہل دلبر، وہی اللہ کا بندہ۔ وہی ہے اہل دلبر، وہی اللہ کا بندہ، کہ جس کے ہر نفس سے یا محمد کی صدا نکلے، کہ جس کے ہر نفس سے یا محمد کی صدا نکلے۔ تمنا درد دل کی ہے تو کر خدمت فقیروں کی، نہیں ملتا یہ گوہر بادشاہوں کی خزینے میں۔ এই মানুষ হডে ফাইবা না? ইয়া তো নাম বাদ আর কিছু নাই। আঁরারও আল্লামা বানাই দিয়ে দে না? এর নাম আইস্যে তো উনি দে আল্লামা বলে। তা আগে গুস্সা অইতাম ও আল্লামা হইলে, ইয়া গুস্সা ন, কিয়ল্লা হইতে রে? আগে মনে গইত্তাম দে আল্লামা ইবা আইন দি হর। কিয়ল্লা আইন দিয়েরে আল্লামা ইবা সঠিক অইবো দে হত্তে? আল্লামা শেখ আহমদ হইলে, আল্লামা মুশতাকুন নবী হইলে, ইবা দে অইয়্যে দে। আঁরার এডে যিবা আল্লামা হর, ইবা আলিফ দি। ওই, ولهم عذاب أليم নাই নি ওয়া? আলমুনত্তুন। মানে নেহায়ত দর্দনাক। আল্লামা মুবালাগা অইলে দে। এতল্লাই ইন যেহেতু ইসলাহি জোট, এডে ইন বেগ্গিন ইসলাহ অওয়া ফরিবো। অতিরিক্ত টাইটেল। গতবার বাবুনগর মাদ্রাসাত জলসা অইয়্যে দে, হনো প্রকারর এই যিন আঁরার দেশত প্রচলিত, এক্কান কিতাবর এবারত ফরি ন ফারিবো। উগ্গা ওজহে এরাব ফুছার লইলে আলহামদু ফেশ হনে দিয়ে দে, শুরুর দিতো আমেল দেহা ন যার। ইতে ন জানিবো। কিন্তু ইতে আন্তর্জাতিক খ্যাতি সম্পন্ন মুফাসসিরে কুরআন, কুরআন লেহিয়েরে ইতার নাম বেগ্গুনর উঅরে, আটাজারির শেখ সাব হুজুরর নাম ইতার নিচে। প্রচলিত মাহফিল ইন। ইসলাহি মাহফিল ইনর প্রয়োজনীয়তা কি? ইনত্তুন অইন্যাইন্য মাহফিল ইন ঠিক গরিবা দে। অতিরিক্ত ফাম, কিয়ল্লা নফস তো বেগ্গুনর উঅরে আছে। আঁত্তুন নাই নি? তারা যেত্তে আল্লামা হর, আতিক্কি আতিক্কি বাই যাগই তো। আল্লামা তো ছাইয়া। এইল্লা আইয়্যে তো। তো তাড়াতাড়ি ইস্তেগফার আইয়্যে না? শয়তানে হদ্দে, ইত্তার ইস্তেগফার ন ফরি যাই হদ্দে। তাইলে খুব হুঁশিয়ার থাকবে। কি প্রয়োজন? বউত জাগার মইধ্যে হদ্দে আঁরে মেইন টাইমত দিয়ো। আঁই দে মেইন টাইম তুয়াই দি যুন, উনরে এব্বে ন দিয়ো। এইবার রুক বড়। পৃথিবীর যে সমস্ত নবী রসুল অলে দাওয়াত দিয়ে, হনিক্কা এন হইয়্যে না? ওয়া, মরির ফর আইস্যো, তোঁয়ারে আঁই কলমার দাওয়াত দিয়ুম। তো তুই মরির ফর ছাড়া ওয়াজ ন গরর। এতল্লা উডি মাত্তর হইলাম দে ইয়ান, يا واعظ عظ نفسك قبل أن تعظ الناس। দিলর ভিতরে আগে রোগ যিন আছে, ইনরে আগে তুই বাইর গর, তুই মানুষর সামনে হতা হ। এহন তো ইন চলের দে গুরা দুনিয়া। সারা পৃথিবীত চলের দে। বোয়ালি সাহেব হুজুর রহমতুল্লাহ আলাইহি, ইবা এমন পর্যায়র উগ্গা কামেল ইমানদার দে, মুমেন দে, ইবা হদ্দে আরো ভালা অইয়ে কেনে? হদ্দে আগে উজু বানাইতে দেরি অই যাইতো, ফইরে যা ফইত্তো। ইয়ত বানাই বানাই বেশা বেশি নোয়াজ ফর আল্লাহরে হঅ। শাহে দৌলা, উগ্গা বড় বুজুর্গ। ইবা বলে এক সময় ঘরত বই থাকি হঠাৎ গরি তুয়ান শুরু অইয়ে, বাতাস বাদ দে। সেরি কিনে দিয়ে গাছ-টাছ উড়াই লই যার গই। মাইনষর ঘর-দুয়ার লটকাই ফেলের। বউয়ে হদ্দে, তুই এন কেন বেকুব মানুষ? হ, কেন বেকুব? হ, ঘর-দুয়ার হদ্দে ইত্তার উড়াই লই যাইবো, বাদ দি যাই উগ্গা ঠেস দঅ না, ঠেস বুঝো না? বাঁশ দিয়েরে উগ্গা তুক হয় দে না এটা? তো ঠিক আছে তো? ঠেস, এটাই বেশ। ঠেস দেওয়া গইয়ে না। বউয়ে হদ্দে। হারে? শাহে দৌলা। ইবা বলে বাইরে, বাতাস আইয়ের দে দইন মিক্কাত্তু, ঘর ফেলাই দিবো তো হইক্কে, উত্তর মিক্কা। তই ইবাত্তু যদি ঠেলা ফইল্লে, ঠেস দিয়া ফইল্লে হন্দি দিবো দে? উত্তর মিক্কাত্তু দিয়া ন ফরিবো? মানে ইবা বলে বাইরে গিয়ে, বাতাসে যিক্কে ঠেলের, ইবাও ঠেলের দিক্কে। বউয়ে হদ্দে, এন জাইনলে তো আঁই তোঁয়ারে জামাই হিসাবে গ্রহণ অদ্দো ন গইত্তাম। তুই এন কেন বেকুব? হ, কেন বেকুব দে? হদ্দে বাতাসে আমারে ইক্কেত্তু ঠেলের। তো তুই ঘর বাঁচাইতে চাইলে ইক্কেত্তু ন ঠেলি ধরিবি, ইক্কে ঠেলের দে। হদ্দে যিদের মৌলা, ইদের শাহে দৌলা। আল্লাহ যিক্কে লই যাইতো চার, আঁই আল্লাহর বিরোধিতা কেনে গরি? আল্লাহ আঁর ঘরগান ইক্কে ফেলাইতো চার। তাই আল্লাহর বিরোধিতা গরিত ফারিম না? এতল্লা আল্লাহ যিক্কে আঁই ইক্কে, এন হই ইক্কে ঠেলের, এই এলাকার সমস্ত ঘর বেগ্গিন ফরি গিয়ই, শাহে দৌলার ঘর ন ফরে। ইবারে হয় দে তাওয়াক্কুল, রেজা বিল কাজা, আল্লাহর ফায়সালার উঅর সন্তুষ্টি থাকা। ইয়াত্তুন বড় মজার জিনিস আর নাই। আল্লাহ যিয়ান গরি গেছে। ইন এনে ন আইবো। ইনল্লাই এই আহলুল্লাহ অলর মজলিসর মধ্যে বোয়া ফরে। কিছু আল্লাহওয়ালা অলর সোহবতত বোয়া ফরে। নিজে নিজে যেদুগ্গুন পণ্ডিত অইয়ে, বেগ্গুন নিজেও গুমরা অইয়ে, আরেকজনরেও গুমরা গরি। স্টিকারর নাম ইসলাম নয়, ভুল ন বুঝিয়ো। আঁরা তো শুধু স্টিকার দেহাইয়ে দে। ইসলামী শাসন ব্যবস্থার স্টিকারগান দেহাইয়ে দে। স্টিকারর তলে কি আছে, ইন কিয়ে ন জানে। আঁরার বউত ফোয়াল ধুকা হাই যার। স্টিকার দেইক্কে দে। আল্লাহ। প্রকৃত ইমানদার হয় দে হারে, যিবা আল্লাহর ফায়সালার উঅর সন্তুষ্টি থাহে, সন্তুষ্ট থাহে এবং আল্লাহর উঅর পরিপূর্ণ ভরসা গরে, ইবারে হয় দে প্রকৃত ইমান। 4 নম্বর, আল্লাযীনা ইউকিমুনাস সালাহ, যারা নামাজরে হক আদায় গরিয়েরে ফরে। উগ্গা অইয়ে দে নামাজ ফরানি যিবা আঁরা ফরি, হইল্যা, মসজিদত ঢুকি জমাতে মহজর না ফাত্তরর না, ইমামে যেন গরের এন গরি গেই। আতিক্কে কারেন্ট আইস্যে, মুরব্বি চায়, ফ্যান চলে না। ইবার নামাজ ফরানি। আর উগ্গা আছে দে একামতে সলাত। একামতে সলাতর অর্থ অইয়ে দে নামাজরে, সমস্ত নামাজর আদাব, সুনান, মুস্তাহাব্বাত, ফরায়েজ, ওয়াজিবাত, ইন বেগ্গিনর লেহাজ গরি, তন মন এক গরিয়েরে নামাজ ফরন, ইবারে হয় দে একামতে সলাত। যারা প্রকৃত ইমানদার, ইতারা শুধু গতানুগতিক নামাজ ফরে দে নয়, নামাজরে হক আদায় গরি ফরে। নামাজরে হক আদায় গরি ফরে। ইয়ান অইয়ে দে 4 নম্বর গুণ প্রকৃত ইমানদারর। 5 নম্বর, ওয়া মিম্মা রাযাকনাহুম ইউনফিকুন। যারা প্রকৃত ইমানদার, ইতারা আল্লাহর দিয়া সম্পদত্তুন সাধ্য মতো খরচ গরে। আরে ওয়া মিম্মা রাযাকনাহুম ইউনফিকুন, সাধ্য মতো খরচ গরে মানি, যার যার সম্পদর পরিমাণ যতটুকু, ইবার সাধ্য ততটুকু। আঁই যদি এরে 50 টিঁয়া দিই, ইবা আঁর সাধ্য মতো আঁই খরচ গরিবো। আর উগ্গা মানুষ অইয়ে দে 1 কোটি টিঁয়ার মালিক, ইতেও 50 টিঁয়া দিয়ে, ইবা ইতার সাধ্য মতো অইয়ে না? তাইলে মিম্মা রাযাকনাহুম ইউনফিকুন মানি আল্লাহর দিয়া সম্পদত্তুন আল্লাহর রাস্তাত নিজর সাধ্য অনুযায়ী খরচ গরে। সাধ্য অনুযায়ী খরচ গরে। ইয়া হউয়ান হইয়ে? পাঁচখান। হায় আবার আঁই আজিরা দি, অনত্তু আজিরা লইদ্দে না। আঁই আজিরা দিদ্দে। এক নম্বর প্রকৃত ইমানদারর গুণ অইয়্যে দে, যেত্তে ইতারার সামনে আল্লার আলোচনা আইবো, আল্লার নাম আইবো, ইতারা যে হনো নাফরমানিত আছে, আল্লারে ডরাইয়েরে, আল্লার আজমত বড়ত্ব, আল্লার আজমত শান ইন দিলত আইয়নর সাথে সাথে আল্লারে ডরাই গুনা ছাড়ি দিয়ে, ইবা অইয়্যে দে এক নম্বর গুণ। দুই নম্বর, প্রকৃত ইমানদার হারে হয়? যারার সামনে কোরআনে মজিদর আয়াতসমূহ তেলাওয়াত গরা গেলে ইমানর কাইফিয়ত বাড়ি যাগই। তিন নম্বর, প্রকৃত ইমানদার হারে হয়? যারা আল্লার উঅর ভরসা গরে, তাওয়াক্কুল গরে, তাআত্তুলও ন গরে, তাকাব্বুরও ন গরে, গরে দে তাওয়াক্কুল, সাইধ্য অনুযায়ী সরঞ্জাম গ্রহণ গরি আল্লার উঅর ভরসা গরে। ইবা অইয়্যে দে তিন নম্বর গুণ প্রকৃত ইমানদারর। চাইর নম্বর, যারা হক আদায় গরিয়েরে নামাজ আদায় গরে। পাঁচ নম্বর, যারা আল্লার দিয়া সম্পদত্তুন আল্লার রাস্তাত কিছু বিয়াই গরে। বেগ্গিন ন, মিন তাবইজিয়া, কিছু বিয়াই গরে। কিছু মানি যার যার সাইধ্য অনুযায়ী সম্পদর কিছু হিস্সা আল্লার রাস্তার মইধ্যে বিয়াই গরে। এই পাঁচ গুণে গুণান্বিত যারা, আল্লাহ হদ্দে, উলাইকা হুমুল মুমিনুনা হাক্কা, উলাইকা হুমুল মুমিনুনা হাক্কা, উলাইকা হুমুল মুমিনুনা হাক্কা। তারাই প্রকৃত ইমানদার, তারাই শ্রেষ্ঠ ইমানদার, তারাই প্রকৃত মুমিন, যে যারাত্তুন এই পাঁচ গুণ থাইবো। উলাইকা হুমুল মুমিনুনা হাক্কা। এবার ফুরস্কার কি প্রকৃত ইমানদারর? লাহুম দারাজাতুন ইনদা রাব্বিহিম ওয়া মাগফিরাতুন ওয়া রিজকুন কারীম। প্রকৃত ইমানদারর তিন্নান ফুরস্কারর হতা হই। হওয়ান? তিন্নান। তিন্নান কিয়ল্লা হইয়্যে? হদ্দে যে পাঁচকান গুণর আলোচনা আল্লায় সূরায়ে আনফালর এই 2 নম্বর আয়াতর মইধ্যে গরিয়্যে। সূরায়ে আনফালর এই দ্বিতীয় নম্বর আয়াতত ইমানদারর যেই পাঁচ গুণর হতা হইয়্যে, এক নম্বর হইয়্যে দে, আল্লার ইয়াদ, আল্লার স্মরণ আইলে ইতারার অন্তরত কম্পন সৃষ্টি অয় আল্লার ভয়ে, গুনার হাম গইল্লে আল্লার ভয়ে অন্তরত কম্পন সৃষ্টি অয়। ইয়ান কিয়র হাম? অই দে ইমানদারর প্রথম গুণ, ইন গরিবো দে হনে, ভয় তো ইন সৃষ্টি অয় দে হডে? কলবত, ইয়ান হইতাম চাইদ্দে। ইয়ান অইলদে অন্তরর হাম, কম্পন সৃষ্টি অয়। দুই নম্বর, ইমানর কাইফিয়ত বাড়ে কোরআনর তেলাওয়াত গইল্লে, ইন হডিয়ার হাম? কলবর। আল্লার উঅর ভরসা গরে, ইন হডিয়ার হাম? তিন্নান, পাঁচ গুণর তিন গুণ, ইন অইয়্যে কলবল্লা সম্পর্ক। এতল্লাই ইনল্লা আল্লাহ ফুরস্কার দেদ্দে, লাহুম দারাজাতুন ইনদা রাব্বিহিম। যারা এই তিন গুণ অন্তর দিয়েরে আদায় গরিবো, আঁই আল্লাহ ইতারারে ময়দানে মাহশরর মইধ্যে অনেক মর্তবা সম্মানর অধিকারী বানাইয়্যুম। সুবহানাল্লাহ। চাইর নম্বর গুণ নামাজ ফরন, ইয়ান কিয়র হাম? শারীরিক। শরীল, এডে শরীল ব্যবহার অদ্দে ন নি? নিয়ত বাঁধো, রুকু যও। এহন শারীরিক যেত্তে এবাদত, মানুষে গুনা গরে দে আতে, চোগে, ঠেঙে, এইল্লা গুনা ন গরে? হয়তো তুঁই চতুর্থ নম্বর গুণ, যিয়ান নাকি একামতে সলাত, নামাজ, ইয়ান শরীলে গরে এবং গুনা যিন আছে ইনও শরীলে গরে, এতল্লাই ওয়া মাগফিরাতুন, তুঁই নামাজ ফরিগিয়ো, তোঁয়ার শরীলর মাধ্যমে যেদিক্কিন গুনা অইয়্যে, নামাজর হারনে আল্লাহ হদ্দে আঁই বেগ্গিন মাফ গরি দিয়ুম। পাঁচ নম্বর গুণ অইলদে, ওয়া মিম্মা রাযাকনাহুম ইউনফিকুন। তুঁই আঁর এডে হরচ গরিগিয়ো, হরচ গরি বিষয়টি ডরার। তোমারে বেগ্গিন দি ফেলাইলে মাদ্রাসাত, এইল্লা ডরার। আল্লাহ হদ্দে, তুঁই ন ডরাইয়ো। তুঁই হরচ গরিগিয়ো কিছু, ওয়া রিজকুন কারীম, বিনিময়ে আঁই তোঁয়ারে দিয়ুম দে রিজকে করিম। তোঁয়ারে দিয়ুম দে কি? রিজকে করিম হারে হয়? উগ্গুয়া অইয়্যে দে এনে সাধারণ রিজিক। আর উগ্গুয়া এডে আল্লাহ কোরআনর আয়াতত হইয়্যে দে, রিজকুন কারীম, সম্মানী রিজিক। বেশ কম আছে। সম্মানী রিজিক মানি, ও বন্দা, এন জাগাত্তুন এমন পদ্ধতিয়ে তোঁয়ার হাঁছে আঁই রিজিকর ইন্তেজাম গরিগিয়ুম দে, শুধু বইয়েরে আত্তান দি ভাত্তুন হাইবা দে। সম্মানী রিজিক আল্লাহ ইন্তেজাম গরিবো। তইলে এই পাঁচ গুণ আঁরার ভিতরে যদি আইয়্যে দে অয়, আঁরা প্রকৃত ইমানদার। আর যদি এরে এই পাঁচ গুণত্তুন হনো এক্কানত যদি আঁরাত্তু ঘাটতি থাকে, মানে কি প্রথম মানুষ আঁই নাফরমানি গরি, গুনা গরি, আঁত্তু যদি দিলর মইধ্যে এই চিন্তা ন আইয়্যে দে অয়, আঁই গরিত্তে এই অবস্থাত যদি আঁই মরি যাই, গুনা গরিত্তে এই অবস্থাত যদি মরি যাই, ময়দানে মাহশরত আল্লাহর সামনে যদি এই গুনাহ সম্পর্কে আল্লাহ যদি আঁত্তুন জিজ্ঞাসা গরে, ফুছার লয়, আঁই কি জোয়াব দিম? এই ডর ইয়ান যদি আইস্যে দে বুঝিবা দে তোত্তু ইমান আছে। আর আঁই এন ভাবে গুনাহ গরির দে। এক সময় গুনাহ গরি মানুষ অনুতপ্ত অইতো, লজ্জিত অইতো। কিয়া? ইমান আছিল দে। এহন গুনাহ গরের দে, ইনরে গুনাহ তো মনে গরের না। রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফরমাদ্দে, "إذا سرتك حسناتك وساءتك سيئاتك فأنت مؤمن." হনো এক্কান ভালা আমল গরি তোঁয়াত্তু যদি মনর মধ্যে খুশি আইস্যে দে, আল্লাহ আঁরে তৌফিক দিয়া নমাজ ফরিতে খুশি লাগে। নমাজর টাইম যারগই দে, শরীর ঘামি যারগই। কেন দে মো হনত মাইকে না নয়, টাইম যারগই দে নমাজ ফরা অইতো দে। হয়তো হনো এক্কান ভালা হাম গরিয়েরে তোঁয়াত্তুন যদি আনন্দ লাইগ্যে দে, বুঝিবা দে তোঁয়ার ভিতরে ইমান আছে। হনো এক্কান গুনার হাম আতিক্কা আনজানর মধ্যে অই গিয়ে, তোঁয়াত্তু টেনশনে ধরি গিয়ে। আঁর আঁত্তারে কেন এনে গরি? ও আল্লাহ, আল্লাহ মাফ গরিবি না, ছোট অই গিয়ে, গুনার হাম গরি। বুঝিবা দে তোঁয়াত্তু ইমান আছে। ইয়া আঁরার অবস্থান চঅন চাই, উল্টো ডাইরেক্ট। ভালা আমল গইত্তে শরম লাগে। ও কলেজ ইউনিভার্সিটির ফোয়া। ইবারে হদ্দে ও দাড়ি রাখ। দাড়ি রাখ। অত শরম লাগে। শেভ গইত্তে শরম ন লাগে। দাড়ি রাইতে উল্টো গিয়ে। অন আছিল তো হইলে। মুসলমান অইয়েরে কেন দাড়ি নাছিবি দে, এই শরম লাগে হতা না নে? অন আছিল দে। ইয়ে না, দাড়ি রাইলে শরম লাগে। উল্টো। ও আইয়ো না, মসজিদত যাই। হডে? মসজিদত যাই। তো মসজিদত যাইলে অত শরম লাগে। তো শুক্রবারে যাই। দেইখ্যো নি? এতল্লাই যেই যুগর মধ্যে গুনার হাম কঠিন আছিল, নেকির হাম সহজ আছিল, শিক্ষাগত যোগ্যতার দিক দিয়েরে এই যুগর মানুষউন একেবারে অল্প, একেবারে নিম্ন শিক্ষিত অইলেও আঁরার অনেক আগে ইতারা জন্নত যাইবো। ইয়া আঁরা নাফরমানি গরি, গুনার হাম গরি, হনো প্রকারর অনুতপ্ত, লজ্জিত অনর হনো হতা নাই। আরো গরে দে কি, ইন্দি নাফরমানি গরের, ইন্দি আবার ইন প্রকাশ গরের, ইনরে ভিডিও বানাইয়েরে ফেসবুকত ছারের, নিজে গরিগে গরিগে তামাম পৃথিবীরে সাক্ষী বানাইয়েরে গরিগে। আল্লাহর রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফরমাদ্দে, কিয়ামতর ময়দানত যেই গুনারে মানুষ অলে গরি গরি নিজে প্রকাশ গরিগিয়ো, এই গুনা আল্লাহ মাফ গইত্তো ন। এতল্লা আঁরা প্রত্যেকেই মুহাসাবায়ে নফস, আত্মশুদ্ধি, ইসলাহ অইবল্লাই এক নম্বরর মধ্যে নিজর গিন হিসাব নিজে গরো, আল্লাহরে এডে গরিবার আগে, হাসিবু আনফুসাকুম ক্বাবলা আন তুহাসাবু। তোঁয়াত্তুন আল্লাহর সামনে হিসাব দিয়া ফরিবো দিয়ার আগে যার হিসাব তে গরো, যার হিসাব তে আগে গরন, ইবারে হয় দে মুহাসাবায়ে নফস, আত্মশুদ্ধি, ইসলাহ লাই বুলি, ইয়ান অইলদে এক নম্বর। আজিয়াত্তুন আঁরা বই বইয়েরে আল্লাহর হাঁছে এই ফাঁচ্চান গুণর হতা হইলাম, ফাঁচ গুণর মধ্যে ইন আঁর ভিতর আছে নে নাই? যদি ন থাহে দে কিভাবে আইবো? ইয়ানল্লা এক্কান চেষ্টা, ইয়ানল্লা এক্কান ফিকির থাহন। আর যদি থাহে দে, শুধু থাহিলে ন অইবো, ইয়ানর উঅরে ইস্তেকামত থাইত্তারি নাই। কিয়া, ওয়াল মুখলিসুনা আলা খতরিন আজিম। আঁই তো এবাদত গরি, ঠিক আছে, ভালা হতা। ইয়ানর উঅরে আঁই মৃত্যু ফইয্যন্ত অটল থাইত ফারিগিয়ুম নি, ইয়ান অইলদে বড় হতা। এতল্লাই যারাত্তুন গুণ ইন আছে, আলহামদুলিল্লাহ, শুকর গরিবান, অহংকার ন গরিবান, ইস্তেকামতর দোয়া গরিবান। আর যারাত্তুন, আঁরাত্তুন, যারাত্তুন এই যে গুণ ইন অর্জন ন অয়, আজিয়াত্তুন চেষ্টা গরো। এই ফাঁচকান গুণ যদি আঁরা অর্জন গরিত ফারিগি দে অয়, তইলে আঁরার নাম অইলদে আল্লাহ হদ্দে, উলাইকা হুমুল মুমিনুনা হাক্কা। ইতারাই প্রকৃত ইমানদার, উনাই প্রকৃত ইমানদার। হারা? যারাত্তুন এই ফাঁচ গুণ আছে। আল্লাহ আঁরা বেগ্গুনরে এই ফাঁচ গুণে গুণান্বিত অইবার তৌফিক দান গরুক বেগ্গুন। বিশেষ গরি হাকিমুন নফস আল্লামা মুফতি মুশতাকুন নবী কাসেমী দামাত বারাকাতুহুমুল আলিয়ার তত্ত্বাবধানে প্রতি ইংরেজি মাসর শেষ রবিবার ঘরত যাই ক্যালেন্ডার টুকাই রাইবো, আইয়েরে সময় দিবো, মুরব্বি অলর সোহবতর মধ্যে বইবো। বইয়েরে কিয়ল্লা বইবেন যে? হদ্দে ঘরত এনে বই দেইক্কন না, যাইয়েরে এক্কা বই, এসি টেসি আছে, হ্যাঁ। বোয়া ফরেদ্দে, আঁর দিলর ভিতর হদিন রোগ আছে, শরীলর হদিন রোগ থাই, ইনল্লা চিকিৎসা গরিবল্লা হাসপাতালত যা ফরে। আর শরীলর রোগ যিন আছে, ইন অইয়ে দে এক এক জনত্তু এক এক ডইল্লা, কিয়ত্তু ডায়াবেটিস, কিয়ত্তু প্রেশার, কিয়ত্তু গার জ্বর, এইল্লা এক এক জনত্তু এক এক্কান। কিন্তু কলবর ভিতর যে রোগ আছে, ইন অইয়্যে বেগ্গুনত্তুন এক ডইল্যা। হাসদ, হিংসা, বুগজ, আদাওয়াত, কিনা, হেরস, উজুব, আঁই গম, এই জাতীয় রোগ ইন বেগ্গুনত্তুন প্রায় সেইম। ইনর চিকিৎসা অইবল্লাই এই আহলুল্লাহ অলর মজলিস, ইসলাহি মজলিস যিন আছে, ইন কায়েম গরা যাদ্দে মূলত ইনল্লাই। দিলর ভিতর যে রোগ আছে আঁত্তুন, এই রোগগিনরে দিলত্তুন বাইর গরি, অন্তরগানরে যেত্তে কলবে সলিম বানাইয়্যুম, ফরিষ্কার গরিয়্যুম, এই কলবে সলিম ফরিষ্কার অন্তর ইয়ান লইয়েরে যেত্তে আল্লার হাঁছে যাইয়্যুম, তই আল্লায় আঁরে বন্দা হিসাবে স্বীকৃতি দিবো। আর যদি এর আঁর অন্তরর মধ্যে শিরিকর আকিদা আছে, ভ্রান্ত মতবাদে বিশ্বাসী, এইল্যা যদি আঁর অন্তরর মধ্যে থাহি গিয়ে অয়, এনে টুফিয়ে, জুব্বায়, ফরিয়ে, দাড়িয়ে, তসবিয়ে, তাহাজ্জুদে, এশরাকে, চাশত, আওয়াবিনে ভরপুর আছে। কিন্তু ভিতরে আঁর এতেকাদ, আঁর বিশ্বাসর মধ্যে ভ্রান্ত বিশ্বাস আছে। ইনত্তুন অন্তররে পাক গরা লাগে। বিশেষ গরি সামনে মুহাররম মাসর 10 তারিখ ঐতিহাসিক আশুরা। এই আশুরারে কেন্দ্র গরি আঁরার দেশত বিভিন্ন জাগার মধ্যে অনেক খুরাফাত, রুসুমাত, কুসংস্কার, ভ্রান্ত কিছু আমল আঁরার দেশর মধ্যে বিস্তার লাভ গরি নিয়ে। ইনত্তুন দূরে থাকা। ইয়া আশুরার ফজিলত, শাহাদতে হুসাইন রাদিয়াল্লাহু আনহু কারবালার ময়দানত শাহাদত অইয়্যে দে, ইয়ানর হারনে আশুরার ফজিলত অইয়্যে দে না। আশুরার ফজিলতর হতা হদ্দে রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে দ্বিতীয় হিজরি। কারবালার ঘটনা ঘটেদ্দে প্রায় 61 হিজরি। যেই আশুরার ফজিলতর হতা 60 বছর আগে রসুলে হইয়্যে, এই আশুরা ইয়ানর ফজিলত আঁই যদি শুধু হযরত হুসাইনর শহীদর হারনে মনে গরি দে, ইয়ান আঁর ভুল ধারণা নয় নে? এতল্লাই যত প্রকারর খুরাফাত, ভ্রান্ত মতবাদ, বিশেষ গরি শিয়া অলর যিন ভ্রান্ত আকিদা আছে, মতবাদ আছে, ইনত্তুন নিজরে অনেক দূরে রাখো। ইতারার মধ্যে 12 উপদল আছে, ইসনা আশরিয়া হয়। এর মধ্যে এক দলর আকিদা হত নিকৃষ্ট হয়। ইতারা হদ্দে اللهم صل على سيدنا محمد وعلى آل سيدنا محمد كلما ذكره الذاكرون وكلما غفل عن ذكره الغافلون. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. আলহামদুলিল্লাহ, সুম্মা আলহামদুলিল্লাহ। মহান আল্লাহ পাক রব্বুল ইজ্জতুল জালালর শাহী দরবারত অসংখ্য অফুরন্ত শুকুর ও সুজুদ, যে আল্লাহ পাক পরওয়ারদিগার আলম অত্যন্ত দয়া এবং মেহেরবানি গরি সমাজর বিভিন্ন শ্রেণীর বিভিন্ন পেশার মানুষত্তুন বাছাইকৃত গরি শরীলরে সুস্থ রাহি, ইমানর সহিত বাঁচাই রাহি, রাস্তাঘাটে, বাড়ি ঘরে অযথা সময় নষ্ট ন গরি, কোরআন ও সুন্নার নিসবতে তাজকিয়ায়ে নফস, ইসলাহে নফস, আত্মশুদ্ধি গঠন গরিবার লক্ষ্যে ঐতিহ্যবাহী মারকাজুত তালিম ও তরবিয়ার মসজিদে বেলাল রাদিয়াল্লাহু আনহু, এই মসজিদত আঁরা বাংলাদেশর শীর্ষস্থানীয় আলেম অলর মধ্যে অন্যতম একজন পীরে কামিল হাকিমুন নফস আল্লামা মুফতি মুশতাকুন নবী কাসেমি দামাত বারাকাতুহুমুল আলিয়ার জেরে নেগরান তত্ত্বাবধানে প্রতি মাসর ইংরেজি মাসর শেষ রবিবার এই জাগাত আত্মশুদ্ধিমূলক এই ইসলাহি মাহফিল অনুষ্ঠিত অয়, অনরা প্রত্যেকেই জানন। এডে আঁরা যারা উপস্থিত অইয়ি, হাজির অইয়ি, আঁরার উদ্দেশ্য অইয়্যে দে প্রকৃত মানুষ হয় দে যিবার আখলাক, চরিত্র, আচার ব্যবহার, চলাফিরা, উঠা বসা, রফতার, গুফতার, কিরদার, ইন যতক্ষণ পর্যন্ত শরীয়তর পাবন্দ, শরীয়ত অনুযায়ী ন অইবো, জমাদে মহজ ফাত্তরর মতো এনে আঁরা দুঁরাদুঁরি গরিদ্দে, এই শরীল ইয়ান লইয়েরে আল্লার আদালতত হনো মূল্য আঁরার থাইতো ন। এতাল্লাই আঁই অনরার সামনে মুতাকাল্লিম, হতা হইর বুলি আঁই এসলাহ অই গিয়ি ন। এটা সবচেয়ে বড় বেয়ারাইম্যা অইলাম দে আঁই। হতা হইদ্দে, يا واعظ عظ نفسك قبل أن تعظ الناس. ইন মুখাতব যদিও বা বাহ্যিক দৃষ্টিতে অনরা অইলেও, ইনর আসল মুখাতব অইলাম দে আঁই। নিজরে নিজে খেতাব গরন। কোরআনে মজিদত আল্লাহ পাক রব্বুল আলামিনে বয়ান ফরমাদ্দে, إنما المؤمنون, প্রকৃত ইমানদার হারা। আঁরা তো বংশসূত্রে বা আইডি কার্ড সূত্রে, জাতীয় পরিচয়পত্র সূত্রে আঁরা বেগ্গুন মুসলমান, ইমানদার। সূরায়ে আনফালর মইধ্যে আল্লায় ইমানদারর কিছু গুণাবলী বয়ান গইজ্জে। ফাঁচকান গুণর হতা হইয়্যে। এই ফাঁচ গুণে গুণান্বিত মানুষ যারা, তারাই প্রকৃত মুমিন, প্রকৃত ইমানদার। প্রকৃত ইমানদার অন ছাড়া যদি এরে আঁরা আল্লার হাঁছে গেইয়ি দে অয়, দুনিয়াত আঁই কুটিপতি, শিল্পপতি, এব্বেরে বাথরুমত টাইলস গরাই, ভিআইপি গাড়ি লই চলাফিরা গরিবি, যিয়ত গেইয়ি ইয়ত বাজার অইয়্যে, বেগ্গুনে বাহ বাহ দিয়ে, বেগ্গিন আঁই দুনিয়ার মইধ্যে গর্গি, কিন্তু প্রকৃত ইমানদার বনিয়েরে যদি দুনিয়াত্তুন ন যাই দে অয়, আখেরাতত যাই আঁর মতো ভিক্ষুক, ফকির আর কিয়াই ন থাইবো। এতাল্লাই আঁরা যারা এডে উপস্থিত অইয়্যি, মূল বয়ান অইবো দে হযরত মুফতি মুশতাকুন নবী সাহেব হুজুরর। তো হুজুর দূরত্তুন অনেক ক্লান্ত অই সফর গরি আইস্যে। এই কিছু এক্কা গরি রাহাত বিশ্রাম লইতে যে সময়য়ান আছে, আঁই এই অল্প সময়য়ানর মইধ্যে ইমানদারর, প্রকৃত ইমানদার অইবল্লাই যে ফাঁচকান গুণর হতা হইয়্যি সংক্ষিপ্তভাবে কিছু অনরাল্লাই দ্বীনি মুজাকারা গরিবার খেয়ালে কোরআনে মজিদর দুয়া আয়াত শরীফ তেলাওয়াত গরি। প্রকৃত ইমানদার অইবল্লাই আল্লাহ 1 নম্বর ইমানদারর গুণ হদ্দে, إذا ذكر الله وجلت قلوبهم. প্রকৃত ইমানদার তারা, যারার সামনে যখন আল্লার নাম, আল্লার নাম যেত্তে উচ্চারিত অইবো, আল্লার ইয়াদ যেত্তে আইবো, وجلت قلوبهم, অন্তরর মইধ্যে উগ্গা আল্লার বড়ত্বর হারনে, আজমত জালালর হারনে উগ্গা কম্পন সৃষ্টি অইবো, হাঁফি উডিবো, ভয় অর্জন অইবো। ইবা ভয় মানি বাঘরে ভয় গরে দে ভয় ন। বাঘরে ভয় গরি মানুষ বাঘত্তুন দূরে সরি যায়। আল্লার ভয় মানি ইবা যথাযথ আল্লারে, বন্দা যিবা আল্লারে ভয় গরে, ইবা আল্লার হাঁছে আইয়্যে। আঁরার দেশত বউত মানুষ আছে দে, মসইদত এব্বে ন ঢুকে। কোতোয়ালি থানার নান এন ন ডরায় দে, ঝরত ভিজের। মাইনষে হদ্দে ওডা বান্ডা তলে আছে না। হদ্দে না, আতিক্কা ঠেলি এডে ঢুকাই দিলে ন ঢুকে। ডরায় দে। ইবা ডর ন। ডর মানি, বন্দায় আল্লারে ডরাই মানি, ইবা যত অত আল্লার হাঁছে যাইবো। প্রকৃত ইমানদার তারা, যারার সামনে আল্লার ইয়াদ, আল্লার আলোচনা যেঁত্তে আইস্যে, তারা ডরায়। ডরায় মানি, হনো এক্কান নাফরমানি গরের, গুনা গরের। আতিক্কা আল্লার শরণ যেঁত্তে আইস্যে, আল্লারে ভয় গরি গুনার হাম ইয়ান ছাড়িত ফারিগিয়ে, ইবা অইলদে ইমানদার। আল্লার ভয়ে গুনা যিবায় ছাড়ি দিত ফারিগিয়ে, ইবা অইলদে প্রকৃত ইমানদার। বিখ্যাত মুহাদ্দিস হযরত সুলাইমান ইবনে ইয়াসার রহমতুল্লাহি আলাইহি এক জাগাত সফর গরের, মাঝপথর মইধ্যে তাম্বু টাকিয়েরে ভুক লাইগ্যে দে হানা ফিনা হাইবল্লাই অবস্থান গরিবো। ইবা তাম্বুর ভিতরে আছে, যুবক মুহাদ্দিস। আতিক্কা তাম্বুর বাআত্তুন এক্কান সুন্দর হাত তাম্বুর ভিতরে এভাবে টানি দি, হাত ঢুকাই দি। ভিতরে আছে দে ইবা অইলদে একজন মুহাদ্দিস, আল্লাহওয়ালা, বুজুর্গ আলেম, আরো যুবক। ইবা মনে গরিগিয়ে দে ইবা উগ্গুয়া এডিয়ার সাধারণ ভিক্ষুক, কিছু চার দে। ইবা ফইলা জেবত্তুন নেলাইয়েরে এক্কান টিঁয়া দিয়ে, ইবা আত ন লারে। হদ্দে, হনো টিঁয়া ন চাইয়েরে হানা ফিনা চার নি, ও রুটি হাইবল্লাই নেলাইয়ে দে, এত্তুন উগ্গুয়া রুটিও দিয়ে। ইয়ো আত ন লারে। কিছুক্ষণ ফরে সুলাইমান ইবনে ইয়াসার রহমতুল্লাহি আলাইহি ডাক মারের, "কিরে ও, তুঁই হন জাতর ভিক্ষুক? আঁর তাম্বুর ভিতরে হাত ঢুকাই দিলে, টিঁয়া দিত্তো ন লর, রুটি দিত্তো ন লর, চঅর কি?" এই হতা হঅনর ফরে বাইরত্তুন কুকিল কণ্ঠে নরম সুরে একজন যুবতী মহিলার আওয়াজ। ইবা হদ্দে, "ও মুহাদ্দিস সুলাইমান ইবনে ইয়াসার, আঁই ক্ষুধার জ্বালা সইজ্য গরিত ন ফারি, ক্ষুধার্ত অবস্থাত তোঁয়ার হাঁছে আইয়েরে খাইদ্য তোয়াইদ্দে ন, আর্থিক সংকটত ফরি তোঁয়ার হাঁছে অর্থর সাহাইয্য চাইদ্দে ন। আঁর মতো একজন যুবতী, রূপসী, সুন্দরী নারী তোঁয়ার মতো একজন যুবকর হাঁছে শুধু এক্কান জিনিসই চায়, ইয়ান অইয়্যে দে যৌন চাহিদা মিটাইবল্লাই, নাউজুবিল্লাহ, গুনার প্রস্তাব দিবল্লাই তোঁয়ার হাঁছে আইস্যি।" হদ্দে হারে? একজন জলিলুল কদর মুহাদ্দিস সুলাইমান ইবনে ইয়াসার রহমতুল্লাহি আলাইহি। এইল্লা এক্কান পরিস্থিতিত আঁই ফইল্লে, অনে ফইল্লে কেন গরিবান? থক গই, ফরে তওবা গরিয়ুম গই। উফায় নাই তো। তওবা গরিয়ুম দে। আর আঁরা তওবা গরি দি এইল্লা। আতত তসবি, মুখত তওবা, দিলর ভিতরে আছে দে, তোরা এসলাহি মাহফিল্লান শেষ অক না, হুজুর যক গই না। ইন এহন নেলিয়েরে রুডত বই আঁই আবার শুরু ন গরির নি। আঁরা তওবা দিলে বলে গুনাহ আছে। صبح برکفت توبه بر لب، دل پر از ذوق گناه. صبح برکفت توبه بر لب، دل پر از ذوق گناه، معصیت را خنده می‌آید ز استغفار ما. معصیت را خنده می‌آید ز استغفار ما. এইল্লা এক্কান কঠিন পরিস্থিতিত যদি আঁই ফরি, অনে ফইল্লে হন দশা অইবো চঅন, গুনাত্তুন কেনগরি বাইচ্চুম? কিন্তু বন্দায় যদি চেষ্টা গরে, গুনাত্তুন বাঁচিত ফারে। চেষ্টা ইয়ান ফা যা ফরিবো, চেষ্টার মতো চেষ্টা ফা গেলে, যিয়ানদি বন্দার চেষ্টা শেষ অইবো, ইয়ানদি আল্লার রহমত, আল্লার সাহাইয্য বন্দা ইবারে বেড়াই দিবো। মাইয়াফুয়া ইবায় যেত্তে গুনার প্রস্তাব দিয়ে, সুলাইমান ইবনে ইয়াসার রহমতুল্লাহি আলাইহি হান্নাহাটি আরম্ভ গরি দিয়ে, হাঁদি দিয়ে। এই হাঁদানি ইবা অইলদে মুসলমানর সবচেয়ে বড় সম্পদ। যিবা আঁরাত্তু এহন ফরাই গিয়ে। এগো আঁশানি, বাজারত আঁশে, গাড়িত আঁশানি, রুডত আঁশানি, বাড়ি ঘরে, বন্ধুর ফোঁয়ারে, সব জাগাত আড্ডা, হতাবার্তা, মেলামিশাত, এগো শুধু আঁশানি, আঁশানি, আঁশানি। অথচ হাঁদানি ইবা এমন উগ্গুয়া বড় নিয়ামত। আল্লাহ হদ্দে, বন্দা, পৃথিবীত যেদিন তুঁই আগমন গরিগিয়ো, ভুক লাইগ্যে দে ইয়ান হইত ন জানো, হাঁদি যাইন্যো দে। বিছানাত ফস্রাব গরিগিয়ো দে ইয়ান মুখে হইত ন জানো, হাইন্দিয়ো দে। বিছানার মইধ্যে তুঁই ফায়খানা গরিগিয়ো দে ইয়ান মুখে হইত ন জানো, হাইন্দিয়ো দে। মুশায় হঁরার দে ইয়ান ন হঅ, হাইন্দিয়ো দে। এক হাঁদানির দৌলত ইয়ান তোঁয়ারে আঁই দিলাম। এই হাঁদানির মাধ্যমে, তোঁয়ার মা-বাফর মাধ্যমে আঁই আল্লায় তোঁয়ার শুরুর জীবনত তোঁয়ার সমস্ত জরুরত বেক্কিন আঁই ফুরা গরি দিলাম। কিন্তু হাইন্দিয়ো দে ইয়ান আল্লাহ। ইয়ে যত বড় অইর, শরম আইগিয়ে হানি। ছোড থাইতে যিয়ত টিয়ত হাইন্দে, 27টা বছর গিয়ে যেঁত্তে অইয়ে, এবার হাঁদানি আইলে মিক্কা লুকি যাগই। হদ্দে তুই এডে যাই হাঁদ, হদ্দে শরম লাগদে। এই শরম ইয়ান বাদ দিয়া ফরিবো। হাঁদানিত্তুন বড় দৌলত। দুই ফুডা চোগর ফানি জাহান্নামর আগুন নিভাই দিত ফারিবো। আজি আঁরার চোগ ফুয়াই গিয়ে দে, হনো কিছু সমাধান ন, হনো কিছু সমাধান ন। এনে আন্দোলন সংগ্রামর লিফলেট চলের। বেগ্গিন অর, এক্কান জিনিস ন অর, ইয়ান কি? চোগর ফানি ন ফরেদ্দে, হনো কিছু সমাধান ন অর, সমস্যা যথাযথ বারেদ্দে। অক্কল কিছু আন্দোলন গরি সমাধান গরি ন ফারে। আঁরার আইয়ুব সাব হুজুর রহমতুল্লাহ আলাইহি উগ্গা মেসাল দিতো দে। বাফে বলে ফোয়া উগ্গোল্লা গুস্সা অইয়েরে ফোয়া ইবারে ঘরত্তুন বাইরে যাইতে হইয়ে। বাফে, বাইরে যাগই, তুই আঁর ঘরত ন থাইস। ফোয়া হদ্দে, আঁর তো বন্ধুর অভাব আছে না? আঁর আইডি চাগই, 5000 ফলোয়ার। এক এক দিন এক এক ঘরত থাইলে আঁত্তু এডে আর ঘর কিয়ল্লা লাগতো? এঁ হই নেলিয়েরে গেইয়ে। আঁর বন্ধুরে টেলিফোন গরি গিয়ার, হদ্দে আজি আঁর বাফ বেশি গরম উডে, এডে ন আইস। আর উগ্গোরে গরি গিয়ার, হদ্দে আঁই ফটিক ছড়ি আইস্যি, ন আইস। ইতে ঠার ফাইয়ে, 2-3 দিন উটলত টুটলত হাই, ইতে বুঝত আইস্যে দে ঘরত যা ফরিবো। ঘরত যেত্তে গেইয়ে মা হদ্দে, ফুত এডে ন আইস, তরে ঢুকাইলে আঁরে তর বাফে তিন্না হই ফেলাইয়ে দে। ঘটনা আর মিক্কা যাইবো, তুই এডে ন আইস, কিছু টিঁয়া আছে উন লইয়েরে যাগই। ইতে বাইরে বাইরে যাইয়েরে কেনগরে বাফর বন্নাই গরে। ফোয়ায় বাফর বন্নাই গরে। আজি সে মারার দে না। ইবা তো এসলাহি মাহফিলত যায়, আটাজারি মাদ্রাসার সভাত যায়, নানুপুর সভাত যায়, বাবুনগরর সভাত যায়, হি আঁরে হদ্দে ঘরত্তু বাইর গরি দিয়ে, এই বারে বারে যাইয়েরে বুঝার। বাফর হানত যেত্তে হবর গেইয়ে, বাফ আরো একশনত গেইয়ে। ফইলা বাইর গরি দিয়ে, এবার হদ্দে ইতারে এডে ন ঢুকাবি। হানাও বন্ধ, থাহাও বন্ধ। ইতার আন্দোলনর মাত্রা আরো বাড়ি গিয়ে। লিফলেট হদিন সারিয়েরে, চার দোয়ানর সেরি কিনাদ্দি লাগাই দে। আঁর বাবা এনে নমাজ ফইল্লে অইবো নে, জালেম, আঁরে ভাত ন দের, এন। তে আন্দোলন গরাত আছে। বাফর হানত যেত্তে হবর গেইয়ে, এক্কুবারে তেইশ পুত্তর গরি। যা। তেইশ পুত্তর যেত্তে গরি গিয়ে, চেয়ারম্যানর এডে গেইয়ে। হদ্দে আঁর বিচার গরো, কেন আঁর বাফে আঁরে ফইলা ভাত বন্ধ গরি গিয়ে, ইয়ার ফরে ফিট বন্ধ গরি গিয়ে, ইয়ারে তেইশ পুত্তর গরি গিয়ে। হদ্দে আঁই তর বাফর বিচার গইত্তে গিয়ে, তর বাফ উগ্গা মুরব্বি মানুষ, ইন আঁই ন ফারি। তই? হদ্দে আটাজারি মাদ্রাসাত যা। হার এডে? এডে এদুগ্গো মানুষ অইবো দে, এদুগ্গো মৌলভী। কেন গইত্তাম এডে যাই? হদ্দে এডে যাইয়েরে আটাজারির শেখ সাব হুজুরল্লা দেহা গর। দেহা গরি হুজুরত্তু এক্কান ফরামর্শ ল, আঁর বাফে আঁর উঅরে গুস্সা অইয়েরে, ফইলা আঁরে ভাত বন্ধ গরি গিয়ে, ইয়ার ফরে থাহানি বন্ধ গরি গিয়ে, ইয়ার তেইশ পুত্তর গরি গিয়ে, আঁই বউত বাইরে বাইরে আন্দোলন সংগ্রাম গরি চাইর, লিফলেট ছাড়ি চাইর, ফেসবুকর মইধ্যে পোস্ট লেহি চাইর, হনো প্রকারর সমাধান ন অর। সমাধানান হডে? যেঁত্তে আলেমর হাঁছে আইস্যে, শেখ আহমদ সাব হুজুরে হদ্দে, ওডা সমাধান তো অদত আছে, তুই বাইরে কে দুঁরর? হদ্দে অদত মানি? সমাধান তো জাগাত গুরাত আছে, তুই বাইরে বাইরে কে সমাধান তুয়র? হদ্দে কি সমাধান আছে দে? হদ্দে আজিয়া রাতিয়া যেঁত্তে তর বাফ ঘুম যাইবল্লাই যাইবো, তুই যাইয়েরে তর বাফর ঠেং চাই বেড়াই দিবি। হাঁদানি ন আইলে উগ্গা বামর কুট্টা কিনিবি। চোগত দিয়েরে হাঁদানির বান অইলেও ধরিবি। তুই যেঁত্তে চোগর ফানি ছাড়ি দিয়েরে হাঁদা আরম্ভ গরিবি, তর বাফ ন নে? ফথম যেদিন তরে কুলত লইয়ে, আকাশর আসমানর তারা ফাইলে এইল্লা খুশি ন অইবো, বাফে ফথম ফোয়া কুলত লইয়েরে দেইক্কে খুশি অইবো। এ বাফ, তুই যেত্তে হাঁদিবি, দেবি তোর বাপ বেগ্গিন মাফ গরি দিবো। হদ্দে অইবো নে? হদ্দে অইবো। হদ্দে আর নইলে হালি আবার আইস্যি। হদ্দে ফত্তি নাই। অইবো তো চাইস। তে বাফর এডে গেইয়ে। রাতিয়া যেত্তে ঘুম গেইয়ে, তে ওই ঠেঙর গুড়াত যাইয়েরে হাঁদের। ঘুম ফাতাইল্লে আতিক্কা বাফে উডি হদ্দে, ইবা হঅ হাঁদর দে ইবা? হদ্দে আঁই শাকিল। তে নাম হইয়ে দে রে। তো কেন দে? হদ্দে আব্বু, আঁই যিন গইর্গি বেগ্গিন ভুল গইর্গি। অনে আঁরে ফইলা ভাত বন্ধ গরি দিয়ন, ইয়ার ফরে ফিট বন্ধ গরি দিয়ন, ইয়ার তিয়াজ্য পুত্র গইর্গি, অনর বাফ হিসাবে অধিকার আছে। আঁই চোগে যিক্কে ফথ দেহি যাইয়ুম, এডে আর ন থাইক্যুম। তবে যাইবার সইতে আঁই অনর বদদোয়া লইয়েরে যাইতাম ন চাইর, আঁরে এক্কা মাথাত আত বোলাইয়েরে এক্কা দোয়া গরি দন, আঁর দোয়ার লাইস্যি দে। আচ্ছা, এ হতা যদি হাঁদিয়েরে হনো ফোয়ায় হইলে, বাফে হনোদিন ফোয়া ইবারে ঠেলিয়েরে দুঁরাই দিবো ন? বাফে হদ্দে, ফুত, তোরে ভাত ন দন আঁর উদ্দেশ্য ন, ঘরত ন রাহন আঁর উদ্দেশ্য ন, তিয়াজ্য পুত্র গরন আঁর উদ্দেশ্য ন, আঁর উদ্দেশ্য অইয়ে দে তুই ভালা অই যন গই, তুই হনো মিক্কা যাইত ফাইত্যি ন, আজিয়াত্তুন এডে থাবি দে। আগে থাইতি দে এডে ফালং ন আছিল, খাট ন আছিল, নিচে বিছান গরি থাইতি, হালিয়া সেগুন গাছর ফালং বানাই দিয়ুম দে। আগে আছিল দে তোত্তুন সিলিং গিয়া টেবিল ফ্যান, উঅরদি কেবি 1 নম্বর ফ্যান লাগাই দিয়ুম দে। আগে আছিল দে তোত্তুন 50 টিঁয়া ফকেট হরচ, ডেইলি 100 টিঁয়ার দরে দিয়ুম দে। আগর তুলনায় আরো পারমোশন বাড়ি গিয়ে। কিয়র হারনে? ও হাঁদানি ইবার দাম। এতল্লা ফটিয়ার মুফতি হুজুর রহমতুল্লাহ আলাই ফোঁইত্তে উডি আল্লার হাঁছে হাঁদের দে। قلب زا کردہ مجھے اور رونے والی آنکھ دے۔ قلب زا کردہ مجھے اور رونے والی آنکھ دے، تاکہ میں روتے رہوں تیری رضا کی واسطے، تاکہ میں روتے رہوں تیری رضا کی واسطے۔ হাঁদানির বেশি দাম। তাইলে চোক্কুন ভিজাইবার চেষ্টা গরো।